멋있어요. 안녕하세요. 아이고 죄송합니다. 늦었어. 막판에는 에이씨 한번 타봐. 타봤더니 확 틀리더라고. 오늘 뭐 3명이네. 타보고 나니까 차이를 느끼네. 어제도 어디 갔었어 그렇게. 어제도 산에서 어제? 헤매고 다녔. 자 가시죠. 아이고 바람 좋네. 어? 왜? 바람에 밀려? 쳐. 어우 진달래. 진달래 많이 폈네. 아니 개나리가 더 많이 핀 것 같아. 그럴까요? 예. 원래 개나리 지어야 되는 거 아니야? 개나리가 먼저 피죠. 지어질 때 아니야? 이렇게 피고도 모르고 지랄들이야. 점프 한번 해봐. 어디 다운? 길잖아요. 자 무슨 어디? 아치울 다운. 아 아치울. 아치울 다운에 가클리티 올라와. 오케이. 아치울.
춥다 오늘. 네. 형님이 카메라를 달고 나 좀 찍어줘야 되는데. 허샤! 흐아! 우후! 물! 꽃길만 가게 하소서. 야, 꽃잎이네, 꽃잎. 꽃잎이야, 꽃잎. 아빠가 자세를 계속 가지는 거야. 아니야, 사야죠. 우회전. 허벅지 이게 터질라고요. 아, 그래요? 그래서 막 이렇게 하다가 안 되고 막 왜? 다 뭐가? 왜 안 오시나? 이렇게 좋아요. 꽃잎이 깔렸네. 영화에 나오는 것 같은데? 쓰레기 어떻게 할게요? 원 라이딩. 에? 야, 이게 분홍이네, 분홍. 분홍색이야. 이쁘다. 이게 무슨 꽃이야? 무슨 나무야? 살구나무인가? 어? 살구죠? 벚꽃 아니야. 내가 어떻게 하냐면 살구나무야. 아니 누가 벚꽃이라 그랬대. 예. 쟤는 빨갛대 목은 안쪽이. 안녕하세요. 저건 뭐야? 저건 단풍이 벌써 들었어? 이야, 저 뭐야? 꽃봐. 찔레꽃인가? 여기 무릎이 아니가. 몇개 있는데 누가 땄나 모르겠다. 그 막걸리 언덕. 그거? 어이, 물이 없어. 꽃잎이 깔려가지고. 웅덩이야, 웅덩이. 꽃잎이 쫙 위에 깔려가지고 웅덩이는 안 보여. 오늘 꽃 떨어지네. 오늘은 더 마지막이네. 무섭다 무서워. 다 땄어. 여기 있었는데 다 있어. 여기 보이는데 그냥 놔두겠어. 아니 뭐가 있어? 목요일 날 있었거든. 아, 뒤에 두릅나무야? 어. 야, 다 땄네. 얘 두릅나무라고? 6개. 두릅 쉬웠네. 저 까치밥이야. 저런 거 다 땄다니까 지금 내가 보기. 야, 이제 뭐 녹색이네. 푸르푸르하네 이제.
가 그냥 가셔요 그냥. 으쌰. 문 날아다니네. 거쳐 씩 그러니까. 아, 비하고 눈이랑 같이 오네. 비가 아니라 다행이더요. 그래, 근데 약간 비랑 섞였어. 우박. 우후! 우후!
싸내기, 싸내기. 눈도 약간, 아니, 물도, 비도 약간 섞였어. 더 줘. 안녕하세요. 안녕하세요. 야, 이거 오니까 또 끝이냐, 이렇게? 자, 쉬었다가? 끝쳤어. 끝났어. 내린다, 야, 씨. 야, 어떻게 이렇게 잠잠해? 아니, 10시에 잠깐 내린다. 아, 근데 헬멧이 다 하얀색이 다 들어가 있어, 여기 세 명 뒤에, 형님. 잠깐만요, 앞에 가세요. 칼라야. 예? 하얀색이네. 어. 아니요, 우리 그냥 아무나 가시죠. 가요. 천천히. 천천히. 이상계. 천천히. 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 예, 안녕하세요. 천천히요. 안녕하세요. 사람이 많으시네. 꽃길이네, 꽃길. 꽃길이야. 이 개나리야. 앞에 가는 이 개나리야. 잠깐만, 형이 저기 전기로 바뀌었지? 네, 저거 타고 왔죠. 그럼 빨리 나와서 함께 합류해야지. 네. 갈로 와, 같이 와. 지금 어디 가요? 여기 따라와요, 갑시다. 가요, 그러면? 따라가자고요? 얼른 와, 뭐해 여기서. 아씨. 원래 생태 탄 사람이지? 생차 사는 사람인데 형님이 이번에 저분들 따라가도 돼요? 나 되지. 아, 그래요? 어. 야, 멋있다. 힘들까봐. 아니야, 힘 안 들어. 네? 충분해. 이바이크예요? 이 바이크. 가요? 예, 오케이 바리. 가요? 예. 출동. 후야. 어. 하! 낭낭낭낭낭낭. 아침에 왔어요? 예. 아, 완전 꽃길이네. 형님 앞에 가. 네? 가. 앉아, 앞으로. 찍어야지. 아유, 그냥 가면 돼. 아니, 개시를 했는데 봐야지. 그래가지고 지금 와본 거예요. 어떠다? 똑같아. 생차하고 똑같아. 타듯이 타면 돼, 그냥. 생차 타듯이 타면 돼.
좋아, 좋아, 좋아. 야, 이제 이 바이크 나이들이 자주 와. 이 바이크 자전거 자주 오시라고. 도는 거야. 따라다녀, 계속. 아니. 와, 너, 형. 야, 저기는 오호, 안녕하세요. 언제 가져온 거요? 언제 가져왔어? 그제? 4월 초에 가자. 4월 초? 그럼 뭐 그 사이 몇 번 탔겠네? 안 탔어 그냥. 안 탔다고? 자, 지금 올라가고. 왜 그래? 아, 나무 치워주다가 발을 뗐더니 이게 안 되구만. 오르막이라 자전거 뒤로 올리네. 자! 예, 한 대 더 옵니다. 고맙습니다. 어때? 좋죠? 아, 이거 완전 신세계인데. 신세계라기보다도 이게 이 전기로 운동을 해야 되겠구나. 그게 올걸? 운동 많이 돼. 그렇지. 확 치고 올라가야 돼. 산위에서 몇 번 뵀죠? 응, 많이 뵀을 거야. 응. 가요? 우리 예, 안녕하세요. 저기 물이 흐르는 아이 갑자기 헷갈려. 강물처럼? 흐르는 물처럼. 아, 형이 너무 길어. 아니, 원래 길어 인생.
미끄러우니까 조심하세요. 나무 조심해야 미끄러워, 이거. 계단 미끄러워요. 거기서 그 나무가 미끄러우니까 타이밍 안 맞으면 그냥 가는 거지. 좋아 좋아 좋아. 옛날에 생차를 우리가 왔잖아 이게. 생각나? 네. 어떤 차인지 알겠죠? 그거는 이제 빠르게 좀 올라가고 그러면 땀이 엄청나지. 계단을 타지 말라는 그래. 뭐라 하는 사람이 있다고? 뭐라 하거나 말거나 한데. 언니 거기를 얘기하는 거야. 무슨 코스프레였어. 아 여기 지금 어디? 이거야 뭐 각을 줘가지고 뒷바퀴가 밀려. 뛰어야지 슬림이 안 나지. 알아. 아니 대선님 이게 안 되는 거야. 어. 그래서 내가 하라고 시킨 거야. 아 여기? 이거는 뒷바퀴를 더 틀어야 돼. 아니 앞바퀴 올라가 뒷바퀴를 뒤로 올리라고. 그래 아이, 올리면 되는데. 그래 잘 되는데 오늘 잘 몰라. 뒷바퀴가 물 묻어가 밀렸어. 그래 뒷바퀴 당겨야지. 잘하는데 여기 안 되는 거야. 그래서 내가 아씨 안 되는 놈으로 찍혔네. 너도 밀렸어? 항상 다니지 여기. 그래. 근데 오늘 뒷바퀴가 쑥 밀렸어요. 뒷바퀴 밀려가지고 미끄러우니까. 바퀴가 있으니까 더 밀리지. 아. 올마 처음에 사가지고 왔을 때 여기 혼자 갔지. 난이도 있네. 그 난이도 있어. 잘 간다 했어. 쇼. 거. 가라고, 끝까지 가라고. 아, 괜찮아? 아이씨. 아이고. 아이고, 우리 형님. 우리 오빠 왜 기분 좋아졌는데? 아니 원래 다른 친구 같은 올라가는데 아, 숨이 차니까 하고 올라갔어. 네. 올라와 일로 와, 하면 돼. 저기, 미션 안수해야지. 아, 이거, 여기서 출발이 힘든데. 아이씨.
야. 됐어. 아이, 그만 들 끌고 다니고 그래. 저 뿌리끼리 헐고하고만. 톡톡톡 치가지고. 소중해. 얘기하다 그러신 거야? 옛날에 옮아가지고 누가 여기서 또 떨어졌다더라? 누가? 누가 저 샬롬 형님네 누구 저기 거기서 떨어졌. 떨어지, 왜 떨어져? 흐르는 물처럼. 썽님 왔습니다, 썽님. 망원산에서 만났어요. 우연히. 운명적인 만남이죠. 자, 보르다운. 자. 직진 안 해? 왜 가? 아, 저 형 왜 가? 저기로 간대. 아, 만난다고? 응? 자. 어? 알 거야 아마.
가만있어 봐. 좋아했나 좀 않으니까. 예, 그래요. 이쪽. 모르겠어. 일로 왔다. 똑같아. 그게나 이게 더 많이 타지. 우와, 쳐쳐쳐. 안녕하세요. 개나리가 만발하네. 이 개나리야. 이 개나리야. 이 개나리 같은 녀석아. 아닌가? 나나나나나 나나나나. 자, 잠시만 지나갈게요. 한 5대 더 옵니다. 갑자기 스타리네. 우회전. 등산길. 잠시만 지나갈게요. 고맙습니다. 그냥 갈게요. 고. 조아님 아직 안 왔는데. 고. 어두운 밤이 지나고
밝은 햇살이 비치네. 원래 이쪽 라인으로 오지 않았어? 옛날에? 땅땅땅땅. 물! 천천히. 예, 네트 도움니다. 예, 예. 걸로 가나 일로 가나 아무튼 길로 떨어지니까 가. 안녕하세요. 매트 도움니다. 개나리가 만발하네. 만발해. 어? 이렇게 갔어? 하던 길로 가야 되니까. 몰라 어디 가는지 가봐. 여기 내려가면 혼자 가봤어. 연격서 계단 옆에. 화 앞에. 형제요, 자매요. 형제와 자매가 타는 코스구나, 이거. 어? 형제와 자매가 타는 코스야. 자매. 자매님, 어디 가세요? 우회전! 우회전! 사랑하는 자매요. 그렇게 돈다고? 나 위로 갈 줄 알았더니 이걸.
난 위로 가는 줄 알았어. 근데 갑자기 도네. 아, 바로 돌기 힘들었구나, 이거. 난해하지, 그니까. 아 거기 난해해요. 응. 그래서 거기 그냥. 아니 뒤에 이렇게 아, 이빨 쪄야 된다. 어? 왜 물이야? 땅에다 묻어야지. 잠깐 버리고. 이 리듬이 중요하거든. 그러니까 이게 타이밍과 리듬이 좋아. 뭐야? 비야. 거기 안 다져져가지고 무너지네.
이거 기상대 틀린데? 설치해드린다 그러는데 이게 쭉 치고 올라가면 돼. 그렇지. 그래, 오늘 뭐, 여자의 마음과 똑같네. 무슨 일이야? 날씨가 여자의 마음과 똑같아. 어? 그럼. 오, 이거 뭐야, 또? 쌀이 눈과 비가 오는 것 같은데? 비바람이 몰아쳐도 비바람이 몰아쳐도 글로 가자고? 아니, 항상 일로 가는 게 좋을 텐데, 나는. 괜찮다고? 네네네. 사이즈에서 올라가야 되는데? 어디 올라가자고? 그야. 밥을 먹기 좀 빨리 시간이 12시 먹어서. 뭐야 이게? 그거 어필이야? 뭐야 이게? 아 근데 이게 리듬이 깨져가지고 이제 쭉 가야 되는데 멈추면 이게 봐봐요. 멈추면 이게 잘 안 돼. 시작이. 못볼것 같아. 으쌰! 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 아.
우회전.